适逢复活节长假，郭晶晶同霍启刚就带埋仔女去北京玩。日前佢就喺小红书度晒出多张相，更加第一次公开四岁细女霍中仪嘅正面相。相入面三兄妹相当有爱，画面温馨。霍中仪打扮简单，浓眉大眼，清秀甜美，正令可爱，同爸爸霍启刚有几分似样，引嚟网友纷纷大赞：妹妹好靓，生得好可爱啊！